활주로에 착륙하려던 비행기가 휘청이더니 내리지 못하고 다시 올라갑니다. 강한 비바람이 몰아친 제주국제공항. 오후부터 항공기 결항이 속출했습니다. 운항 예정이던 항공기 490여 편 가운데 절반 넘게 결항됐습니다. 활주로에 착륙하려던 비행기가 휘청이더니 내리지 못하고 다시 올라갑니다. 강한 비바람이 몰아친 제주국제공항. 오후부터 항공기 결항이 속출했습니다. 운항 예정이던 항공기 490여 편 가운데 절반 넘게 결항됐습니다.